足困難的。我無愛落，我無愛落啊。我無愛落啊！來，恁落，恁落。特派員會佇佗？咱今仔日是有遮濟特派員，還是敢若有一个爾？這馬誠濟少年家無愛食麻薏，所以這擺我欲來委託恁幫忙推廣麻薏。恁已經來經遮久啊，啊，經彼是速速速嘛。我攏穩定對我才經。才經按呢爾啊。哦哦哦！台中的朋友，阮是公視台語台的節目，阮這馬佇咧做彼台中麻薏的創意料理的試食活動。哦，欲哭出來啊！這是我做的，攏無人鬥這，拜託一下鬥這好毋好？拜六暗時8點，公視台語台廣告 start。